안녕하세요. 저희 오늘은 누운 자세에서 동작이 들어가는 수완 동작 들어갈 건데요. 등 라인이 이뻐지고 둔부, 우리 복부힘까지 컨트롤이 필요한 동작 들어가 볼게요. 자, 배를 대고 우리 매트 안에 내 몸통이 다 들어갈 수 있게끔 두 다리는 우리 골반 힘이 좀 약하신 분은 조금 더 넓게 발을 두셔도 되고요. 가능하면 골반 넓이만큼 두 다리를 11자로 만들어내고 뒤꿈치를 살짝 안으로 가서 둔부 힘이 느껴지는 걸 한번 느껴내 볼게요. 자, 그대로 손은 우리 얼굴 옆에 둔 상태에서 아래 배꼽은 쏙 집어넣을 거예요. 우리 아래 복부에 압정이 하나 있는 것처럼 따끔하듯이 배가 후 들어가는 걸 느껴내 볼게요. 갈비뼈도 살짝 더 안으로 쪼여내고 있을 거고요. 발등을 눌러서 우리 복부 힘, 엉덩이 힘을 느껴냈으면 우리 목은 계속 뽑아내듯이 길어지고 싶어야 돼요. 숨 마시고 손가락 넓게 짚어서 내쉬는 호흡에 머리부터 천천히 풍전 들어갈 거고요. 가슴이 들리고 아래 배꼽 쏙 집어넣어서 가슴 활짝. 자, 허리가 꺾이는 느낌 드시면 살짝 구부려서 쇄골만 열리는 걸 느껴내보세요. 발등 떨어지지 않을 거고요. 숨 마시고 준비. 목선까지 길어졌으면 복부, 가슴. 분절 일어나요. 천천히 아래 배꼽 힘 주면서 제자리. 숨 마시고 내쉬는 호흡에 다시 뒷목 붙어서 천천히 가슴, 손바닥 계속 잡아당기는 힘을 가져가면서 더 쇄골을 쫙 열어낼게요. 시선 조금 더 위쪽까지 바라봐 주셔도 좋아요. 숨 마시고 복부 계속 목은 매달려 있어요. 그 다음에 가슴 천천히 다시 반듯하게 제자리 아래 복부 힘 계속 가져가고 있을게요. 더 난이도 올리고 싶으면 조금 더 가슴 어깨 옆으로 둔 상태에서 내쉬는 호흡에 아래 배꼽 쏙 집어넣고 가슴 쫙 열어낼게요. 한 번 더 숨 쉬었다가 천천히 다운. 그대로 손 짚어서 아기 자세로 휴식 하실게요. 롤업으로 스르르 올라와서 오늘도 감사합니다.